కాయగూరలు ఎన్ని రోజులన్నా మనం ఫ్రెష్‌గా ఇంట్లో ఎలా స్టోర్ చేసుకోవాలో చూసేద్దామండి. ఈ వెజిటబుల్స్ స్టోర్ చేసుకుంటానికి నేనైతే ఈ ఆర్గనైజర్స్ అయితే మీషో నుంచి తెప్పించుకున్నానండి. సో, ఇవేంటంటే సెట్ ఆఫ్ 6 ఆర్గనైజర్స్ మాట. సో, వీటిలో స్టోర్ చేసుకొని మనం ఫ్రిడ్జ్‌లో పెట్టుకుంటానికి కూడా చాలా కన్వీనియంట్‌గా ఉంటది. సో, ఇదొచ్చేసి ప్లాస్టిక్ మెటీరియల్ అండి. ప్లాస్టిక్ కూడా ఓకే. గుడ్ క్వాలిటీ ప్లాస్టిక్ అనే చెప్పొచ్చు. సో, క్వాలిటీ వైస్ ఓకే. అండ్ నెక్స్ట్ లోపలొచ్చేసి ఈ వైట్ కలర్‌ది ఇచ్చారు కదా! ఇది కూడా ప్లాస్టిక్ మెటీరియలే. దీనికి మధ్యలో డిజైన్ కింద హోల్స్ అనేవి వచ్చినియి. సో, ఏంటంటే మన వెజిటబుల్స్‌లో ఏమన్నా ఎక్సెస్ వాటర్ అనేది ఫార్మ్ అయితే అది కిందకి డ్రైన్ ఔట్ చేసేస్తుంది. సో, డ్రైన్ ఔట్ అంటే కిందకి వెళ్ళిపోయి ఆ వాటర్ మన వెజిటబుల్స్ అనేవి పాడవకుండా ఉంటాయన్నమాట. సో, ఇప్పుడైతే నేను ఈ 6 ఆర్గనైజర్స్ యూజ్ చేసి నేను నా వెజిటబుల్స్‌ని ఎలా ఆర్గనైజ్ చేసుకున్నానో ఇప్పుడైతే చూసేయండి. అన్ని వెరైటీస్ కూడా ఒక్కొక్క బాక్స్‌లో అయితే నేను ఆర్గనైజ్ చేసుకున్నానండి. సో, ఈ వెజిటబుల్స్ వీటిలో ఆర్గనైజ్ చేసుకుంటం వల్ల మనం వెజిటబుల్స్ అనేవి ఎక్కువ కాలం పాడవకుండా ఉంటాయి. సో, నేనైతే 1 వీక్‌కి సరిపడా వెజిటబుల్స్ అన్నీ ఒకసారి తెప్పించుకుంటానండి. సో, 1 వీక్ అనే కాదు 2 వీక్స్ ఇంకా కొన్నైతే 3 వీక్స్ కూడా ఒక్కొక్కసారి పాడవకుండా ఉంటాయి. మధ్యలో మా పాప డిస్టర్బ్ చేసేస్తుందన్నమాట నన్ను వీడియో తీస్తుంటే. సో, ఈ విధంగా అయితే సర్దుకుంటాను. అదే మీ వెజిటబుల్స్‌కి కొంచెం వాటర్ అనేది ఉంటే ఆరబెట్టుకొని మీరు ఈ ఆర్గనైజర్స్‌లో సర్దుకోండి. లేకపోతే పైన కింద కూడా ఒక టిష్యూ పేపర్ అనేది వేసుకుంటే ఇంకా అసలు ఎన్ని రోజులన్నా సరే పాడవ్వవు. ఇవైతే తడిగా లేవు. డ్రైగా ఉన్నాయి కాబట్టి నేనైతే టిష్యూ పేపర్స్ అనేవి ఏమీ కూడా వేసుకోవట్లేదండి. నార్మల్‌గానే సర్దేసుకుంటున్నాను అన్నీ కూడా. సో, అలా ఒక్కొక్క వెరైటీ ఒక్కొక్క దాంట్లో అయితే నేను ఆర్గనైజ్ చేసుకుంటున్నాను. అలాగే మనం ఈ ములక్కాడలొచ్చేటప్పటికి నేనైతే పీసెస్ కింద కట్ చేసుకొని వీటినైతే స్టోర్ చేసుకుంటాను. సో, ఈక్వల్‌గా పీసెస్ అనేవి కట్ చేసేసుకోవాలి. సో, ఈ విధంగా అయితే ఈ ములక్కాడలన్నీ కూడా నేను ఈ ఆర్గనైజర్‌లో స్టోర్ చేసేసుకున్నాను. అలాగే ఇంకా గ్యాప్ ఉంది కాబట్టి దీంట్లో నిమ్మకాయలు కూడా పెట్టేసుకున్నానండి. సో, వంకాయలు, దొండకాయలు ఇంకా అన్ని వెజిటబుల్స్ కూడా ఇలా స్టోర్ చేసేసుకున్నాను. నెక్స్ట్ కరివేపాకు, కొత్తిమీర ఇలాంటివైతే ఫస్ట్ టిష్యూ పేపర్ వేసి దాని పైన ఇంకొక టిష్యూ పేపర్ వేసినట్టయితే అసలు నాకైతే ఇవి ఒక నెల వస్తాయండి. నెలన్నా కూడా అసలు పాడవవు. అలాగే కొత్తిమీర కూడా అంతే పైన కింద టిష్యూ పేపర్ వేసుకోవాలి. కానీ ఆర్గనైజర్‌లో స్టోర్ చేసుకునేటప్పుడు వాటినైతే వాష్ చేసుకోకండి. వాటర్ లాంటిదుంటే వెంటనే కుళ్ళిపోతాయి మీకు. సో, మీరు వేసుకున్నప్పుడే ఏమైనా కర్రీలో కావాలి అనుకున్నప్పుడు వేసుకున్నప్పుడు మాత్రమే వాటిని మీరు వాష్ చేసుకొని అప్పుడు వేసుకోండి. అలాగే ఒక టిప్ ఏంటంటే మీరు ఈ ఆర్గనైజర్స్‌లో వెజిటబుల్స్ అవి స్టోర్ చేసుకునే ముందు మీరు మీల్ ప్లానింగ్ చేసుకోవచ్చు. సో, ఈ రోజుకి ఇవి అని చెప్పి కట్ కూడా పెట్టుకోవచ్చు. మీకు గనక టైం ఉంటే. లేదు అప్పటికప్పుడు కట్ చేసుకుంటామన్నా సరే అలా పెట్టేసుకోవచ్చు. సో, ఇలా అప్పటికప్పుడు కొత్తిమీర అవన్నీ కూడా వాష్ చేసుకొని మన కర్రీస్‌లో వేసుకోవచ్చు. సో, ఇవండి మొత్తం మన వెజిటబుల్స్ పాడవకుండా ఎన్ని రోజులన్నా ఉండాలంటే మీరు గనక నేను చెప్పిన టిప్స్ గనక ఫాలో అయినట్టయితే మీరు ఎన్ని రోజులన్నా సరే మీకు ఈ వెజిటబుల్స్ అనేవి పాడవ్వవు. సో, నేనైతే నా ఫ్రిడ్జ్‌లో నేను ఇలా ఆర్గనైజ్ చేసేసుకున్నాను. ఒకవేళ గమ్మున ఊరెళ్ళొచ్చిన ఒక 10 డేస్, 15 డేస్ అన్నా సరే అంత పాడవ్వు. ఎప్పుడన్నా ఒకసారి మరీ ఎక్కువ రోజులైతే గానీ అస్సలు పాడవవు. నేనైతే ఈ వీడియో మీ అందరికీ కూడా హెల్ప్ అయిందనే అనుకుంటున్నానండి. నచ్చితే కనుక మన ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకుంటాం అస్సలు మర్చిపోకండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేసేయండి. అలాగే మన ఛానెల్‌లో లేడీస్‌కి ఎంతో హెల్ప్ అయ్యే ఎన్నో వీడియోస్ ఉన్నాయండి. అవన్నీ కూడా చూడకపోతే ఒకసారి వాచ్ చేసేయండి. సో, చూసారు కదా! ఈరోజు వెదర్ అయితే ఇలా ఉంది. చాలా చాలా రైనీగా ఉంది. సో, మీకు కూడా ఇలా ఏమన్నా వర్షం పడిందా ఏంటి అనేది కూడా నాతో షేర్ చేసేయండి. So until next useful video, see you, take care, bye bye.